Hello, ఇది మన నేర్చుకునే పాట నా బలమంతా నీవేనయ్యా. సింపుల్ కార్డ్స్ D, A, G. Okay, so 1, 4, 5, 6 ఏంటి B minor. కష్టం అనుకుంటే సింపుల్, you can also play it like this. Okay, so third fret my second string, and then fourth and fifth. So third and fifth. Okay, even wish ఇలా ప్లే చేయొచ్చు లేదా నేను ప్లే చేయొచ్చు. సో పార్ట్కి వెళ్దాము. సో ఇట్ గోస్ లైక్ నా బలమంతా నీవేనయ్యా, నా బలమంతా నీవేనయ్యా, నా బలమంతా నీవేనయ్యా, నా బలమంతా నీవేనయ్యా. అలలు లేచినను, తుఫాను ఎగసినను, అలలు లేచినను, తుఫాను ఎగసినను, కాపాడే devudavayya. Okay, so starting simple. So finger picking చేయొచ్చు. Okay, so finger picking కష్టం అనుకుంటే సింపుల్ గా నా బలమంతా నీవేనయ్యా, నా బలం G and D. So D, A, G and D. Okay, so verse వచ్చేసరికి D, G, D and G. హై కాపాడే దేవుడి దగ్గర కాపాడే దేవుడవయ్యా, నీవు ఎన్నడు మారవయ్యా. సో A, D, A, G. దాని తర్వాత విల్ బి గోయింగ్ టు ద నెక్స్ట్ పార్ట్, వెరీ ఎక్కువ పాడే పాట ఇది, నా బలమంతా. అక్కడ B మైనర్. నా బలమంతా నీవేనయ్యా, నా బలమంతా నీవేనయ్యా. సో ఇక్కడ 6 B మైనర్, G, A, D. B మైనర్, G, A, D. అంటే బేసికల్గా మెయిన్ నుంచి కెమికల్ దిగుతాం, అంతే వాక్ డౌన్ అంటాం. ఓకే, సో దీనికి స్ట్రమ్మింగ్ చూద్దాం ఇప్పుడు. సో పాట అంతా సేమ్ స్ట్రమ్. నా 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 నా. Down, up, down, up, down, up, down, up. So అది సో ఇలా ప్లే చేయొచ్చు. సో లెట్ us also see the finger picking. Finger picking కూడా సింపుల్, ఏం లేదు. సో thumb, index, middle and ring. Just last 1, 2, 3, 4. సో ఈ 4 strings ప్లే చేయాలన్నమాట. Even if you had a pick, just 1, 2, 3, 4 and go upwards 1, 2, 3, 4. మళ్ళీ లాస్ట్ నుంచి సో సింపుల్ వన్ లాస్ట్ టైం. సో సేమ్ అంతే, ఆల్ ద త్రీ కార్డ్స్, 3 verses goes the same. So ఇట్లా వెళ్తుంది. నా బలమంతా నీవేనయ్యా, నా బలమంతా నీవేనయ్యా, నా బలమంతా నీవేనయ్యా, నా బలమంతా నీవేనయ్యా. అలలు ఎగసినను, తుఫాను ఎగసి. సో దట్స్ గాడ్, అట్లా వెళ్తుంది. సో కాపాడే simple. This is how it goes. Thank you.